บิ่ง ข้าวต้มญวนเด้อค่ะ 40 บาท ขนมไทย ซิกเนเจอร์ของตลาดพังโคนนะคะ จุดเด่นอาหาร ขนมปักหมุดร้านดังห้าร้านนะคะ ร้านเด็ดร้านดัง คัพเค้กก็มี 30 บาท ทุกอย่าง 30 25 นะคะ ขนมไทย โอ้ ป๊อปคอร์นก็มี 25 บาท ป๊อปคอร์น ป๊อปคอร์น โรตีไทย ฝอยทอง ทองหยิบทองหยอด ขนม ขนมไทย โดนัท ช็อกโกแลต โอ้ ขนมลูกชุบก็มี เบเกอรี่นะคะ ของหวานกินเล่น มีทุกอย่าง ขนมช็อกโกแลต กล่องละ 20 บาทบ่เนี่ย มะระขี้นก 20 บาทเอง ดีแล้วเนี่ย อาหารดี จงกินอาหารเป็นยา อย่ากินยาเป็นอาหาร ต้านเบาหวานนะเนี่ย อันนี้ต้านมะเร็ง กระเจี๊ยบเขียว ถูกๆ เลยนะคะ มะละกอลูกใหญ่มาก 30 บาทเอง มะนาวถุงละ 20 บาท ถูกๆ เลยนะคะ เอาไปตำกินเร็ว เอ้ย บักหุ่งสองลูก 20 บาท อันนี้ก็ 20 แต่แพ็คไปเมืองนอกได้เลยได้นี่ 30 บาท อยากให้คนเมืองนอกได้กินด้วยจังเลยอะ ถูกๆ เลยอะ มาฟรีเอาไปมกเนาะ บุ้งแก้ว ผัดผักบุ้งไฟแดง 10 บาท 5 บาทเองนะคะ มัดใหญ่ๆ เลย เป็นอาหารเป็นยาหมดนะเนี่ย กินแล้วบำรุงสมอง ตาหวาน ปิ๊งปิ๊งปิ๊ง สวยมากเลยอะ ผักบุ้ง ทุเรียน ทุเรียน โลละเท่าไหร่เนี่ยคนงาม 130 โลละ 130 บาท ลูกละโลกว่าบัดนี้ โอ้ ผักผลไม้สวนนะคะ ลูกใหญ่ๆ เลย โอ้ คักเนาะ ขาตั้งกล้องติดบลูทูธนำบ่ มันมาแบบนั้นบ่ หรือว่าติดเอาเอง โอ้ ติดเอาเอง พี่คิดว่ามาแบบนั้น สิได้สั่งเอาซะดอก คักได้ล่ะ ถ้ามาแบบนั้น เวลาเฮาไลฟ์สดคักดี มีแต่คนติดซีรีส์เนาะ เบิ่ง บ่ พี่เบิ่งจนตี 2 เอาเวลาใสนอน แต่ว่าตี 5 พี่ตื่น ผลไม้ไทยนะคะ มีสีขาวกับสีแดงนำบ่ โอ้ องุ่น สาลี่ สับปะรด 35 บาทเอง มังคุด แก้วมังกรโลละ 35 บาท หัวใหญ่เนาะเบะ ข้าวโพดกิโลละ 50 บาท ถุงละ 50 บาท สอง สี่ หก หกฝัก หกฝัก 50 บาท เจ้า ขายอาหารลาว จ้า เขาเรียกอะไรนี่ เนื้อเปื่อย เนื้อเปื่อยค่ะ เนื้อเปื่อย โลละ 60 บ่ ถุงละ 50 ถุงละ 50 บาท เอาไปอ่อมกินเนาะ อ่อมกะแซ่บ ต้มแซ่บกะแซ่บ อ่อมแซ่บอยู่ เอาไปใส่ห้องน้ำ สระผมก็ได้ ใส่หม่องที่ดับกลิ่น เหลือถุงสุดท้าย กบเลี้ยงบ่ กบ กบ 50 บาท ฮอดโลบ่นี่ ครึ่งโล โตใหญ่เนาะเบะ กบเลี้ยงบ่ เออ กบเลี้ยง คิดว่ากบนามันโตน้อยหั้นนะ กบ กบ อบ อบ เห็ด เห็ด กินข้าวกับหยังเบะ ตำบักหุ่งบ่ ตำข้าวปุ้น เห็ด โอ้ เห็ด เห็ดเผาะไข่มัน ไข่มันเป็นตาแซ่บใช่ปะ จานละ 50 บ่ 200 200 บาท จานใหญ่ปานนี้เนาะ จานละ 200 เด้อพี่น้อง จ้า กิโลละ 20 บ่เบะ 20 บาท มะม่วงแก้ว มะม่วงแก้ว บ่แม่นสามฤดูบ่ นะคะ สินค้าที่สวน ของกินมากมาย ณ ตลาดสดพังโคน สกลนครนะคะ ใครมาอย่าลืมแวะนะคะ ใครชอบกินอาหารแบบลาวๆ ต้องที่นี่เลยนะจ๊ะ มาเด้อ กินนะคะ เยอะเลย ของกินของขาย คนกำลังคึกคักนะคะ ช่วง ของกินเยอะแยะมากมาย มีทุกอย่าง ให้เลือกหา เลือกสรร คนงาม ค่ะ อาหารลาวๆ บ๊ายบายนะคะ เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปค่ะ